직접 마지막으로 드리는 안내 방송이 될 것 같습니다. 자, 이제 곧 신랑 여부와 신부 신랑의 행복한 결혼식을 저희가 시작을 할까 합니다. 거기 계신 하객분들 계시면 안쪽으로 들어오셔서 자리 착석해 주시면 감사하겠고요. 자, 그리고 저희가 사회적 거리두기 2단계 시행으로 인해서 지금 제한된 인원이 홀 내부에 들어오실 수 있게 준비가 되어 있어요. 그래서 자, 지금 들어오신 분들 중에서 특히 뒤쪽에 서 계신 분들께서 지금 앞쪽에 자리가 곳곳에 비어 있으니까 앞으로 오셔서 자리 많이 앉아주시는 게 중요합니다. 여러분 반갑습니다. 다들 같은 주말인데도 불구하고 너무나 귀한 시간 내주셔서 두 사람의 첫걸음을 빛내주시기 위해 참석해주신 하객 여러분들께 양가 가족분들을 대신해서 먼저 감사의 인사를 전해드립니다. 앞에 있는 사회자는요, 저 역시도 그 사람의 앞날을 진심으로 응원하는 한 사람으로서 이 결혼식의 사회 요청에 기쁜 마음으로 이 자리에 섰습니다. 인사드리겠습니다. 사회자 안홍길입니다. 반갑습니다. 오늘의 결혼식은 저희가 특별히 주례 선생님을 별도로 모시지 않고 진행을 하게 될 예정입니다. 모든 순서를 신랑 신부 그리고 혼주분들께서 다 준비를 해주셨거든요. 그래서 오늘 여러분들 모두를 주례 선생님으로 모시고 많은 순서를 진행할까 하니까 여러분들께서도 증인이 되었다라고 생각을 해주시고 한 순서 한 순서 모두 집중해 주시고 따뜻한 박수를 보내주시면 감사하겠습니다. 자, 그리고 마지막으로 정말 중요한 건데요, 정숙한 시계 진행을 위해서 자, 지금 모두 각자의 핸드폰을 확인을 해주셔서 이 핸드폰의 설정을 진동이나 무음 모드로 꼭 바꿔주시길 부탁을 드립니다. 자, 제가 이렇게 말씀을 드려도 제가 어제도 식 진행하다가 식 중에 벨소리가 아주 우렁차게 울려가지고 정말 민망한 상황이 있었거든요. 한 번 더 확인해 주셔서 모두 매너 모드로 세팅을 바꿔주시면 감사하겠습니다. 자, 그러면 제가 먼저 개식사를 힘차게 선언을 할까 하는데요. 여러분들께서 우리 두 사람 그리고 가족들 축하하시는 것만큼이나 큰 박수를 보내주시면 감사하겠습니다. 자, 지금부터 신랑과 신부의 행복한 결혼식을 시작하도록 하겠습니다. 큰 박수 한번 부탁드립니다. 이제 양가 어머니볼부터 화촉전화 순서를 시작으로 많은 순서를 진행해 보겠습니다. 여러분들의 시선 모두 뒤쪽으로 향해 주시면 되겠습니다. 우리 어머니 두 분께서 표정이 너무 좋으시네요. 네. 자, 너무나 밝은 모습으로 입장을 기다리고 계신데요. 자, 우리 두 분께서 앞으로 나오실 때 너무 떨리시지 않도록 큰 박수로 두 분을 맞이해 주시면 감사하겠습니다. 입장하겠습니다. 양가 어머니 입장! 자, 큰 박수로 우리 두 분을 맞이해 주시면 감사하겠습니다. 우리 두 분께서 손도 이렇게 흔들어 주시면서 너무나 밝은 모습으로 입장해 주시고 있습니다. 감사드리고요. 자, 각자의 자리로 이동하셔서 초회부를 밝혀볼 텐데 여러분들께서는 구리바이가 오를 때마다 큰 박수를 보내주시면 됩니다. 자, 먼저 오른쪽에 위치하신 신랑 측 어머니부터 화촉점화 하시겠습니다. 자, 밝혀주시면 됩니다. 네, 박수 보내주세요. 자, 이번엔 신부 측 어머니께서 화촉점화 하시겠습니다. 네, 너무 잘하셨습니다. 자, 이번엔 두 분 앞으로 나오셔서 서로 마주 보시고 한번 서볼 텐데요. 자, 양가를 대표해서 우리 앞으로 잘해보자는 뜻에서 인사 나누실 거예요. 양가 어머니 인사해주세요. 네, 큰 박수 부탁드립니다. 자, 이번엔 두 분 나란히 하객분들을 바라보고 한번 서보겠습니다. 자, 가까이 손잡으시고요. 자, 우리 귀한 시간에서 참석해주신 하객분들께도 인사 올리겠습니다. 양가 어머니 인사해주세요. 네, 큰 박수 부탁드립니다. 네, 너무 잘해주셨습니다. 자, 이제 두 분 마련된 자리로 천천히 이동해주시면 됩니다. 네, 두 분께서 긴장되셨을 텐데 너무나 멋지게 결혼식의 시작을 알려주셨습니다. 자, 그러면 이제 오늘의 두 주인공을 앞으로 한번 모셔볼까 하는데요. 여러분들의 시선 다시 한번 뒤쪽으로 향해 주시면 되겠습니다. 네, 너무나 멋지고 아름다운 우리 신랑 신부가 함께 입장 순서를 이렇게 준비를 하고 있습니다. 자, 우리 신랑 신부 한번 바라봐 주시고요. 평소보다 잘생겼다, 우리 신부 예쁘다 생각하시는 분들은 박수 한번 크게 부탁드리겠습니다. 네, 자, 이렇게 신랑 신부가 함께 입장 순서를 가실 건데요. 우리 또
한 걸음 한 걸음 우리 두 사람 어기지 않도록 큰 박수와 환호로 우리 두 사람을 맞이하도록 하겠습니다. 입장하겠습니다. 신랑 신부 입장! 자, 신랑 신부는 먼저 성인의 예를 갖추는 맞절 순서를 가질까 하는데요. 자, 우리 두 분 조금 민망하겠지만 서로의 눈을 한번 지그시 바라봐 주시고요. 잘 쳐다보시네요. 네. 자, 경건한 마음으로 두 사람 인사를 나누시겠습니다. 자, 신랑 신부 맞절해주세요. 네, 박수 부탁드립니다. 자, 다음 순서는 신랑 신부가 많은 증인분들을 모시고 나는 이런 아내가 되겠다, 나는 이런 남편이 되겠다 약속을 하고 맹세를 하는 혼인서약, 사랑서약 낭독 순서가 있도록 하겠습니다. 자, 이 내용은 두 분이 또 직접 준비를 하셨고요. 여러분들 앞에서 직접 낭독을 하는 거니까요. 잘 들어주시고 내용 마음에 드신다면 또 큰 박수로 파답을 해주시면 되겠습니다. 자, 두 분 준비되셨으면 시작하겠습니다. 자, 다음 순서는 이 결혼식 순서 중 가장 엄숙한 순서를 가질까 합니다. 이제 이 혼인이 많은 증인분들을 모시고 원만하게 이루어졌음을 선언을 하는 성혼 선언문 낭독의 순서가 있도록 할 텐데요. 오늘 이 성혼 선언문은 양가를 대표해서 우리 신랑측 아버님께서 당당히 낭독해 주신다고 하셨습니다. 아버님 앞쪽으로 모시겠습니다. 큰 박수 보내주세요. 자, 그러면 이제 이 결혼을 또 축하하는 순서를 좀 가져볼까 하는데요. 축가 순서가 준비가 되어 있습니다. 자, 오늘의 축가는요, 정말 특별하게도 앞을 보시면 우리 굉장히 떨고 있습니다. 우리 신랑이 직접 신부를 위해서 축가를 준비를 했다고 합니다. 자, 우리 신랑에게 큰 박수 한번 보내주십시오. 잠깐 이렇게 계시라고 한 거는, 자, 신랑님 이제 이런 순간이 평생에 또 다시 안 올 그런 순간이라는 생각이 드는데요. 자, 축가도 끝나셨으니까 마지막으로 마이크 잡고 계시니까 신부님께 멋지게 사랑한다, 앞으로 잘 살아보자, 어떤 이야기라도 좋으니까 멋진 마무리 멘트를 제가 한번 갑작스럽게 한번 제가 부탁을 좀 드리겠습니다, 신랑님. 네, 어떤 말이든 괜찮습니다, 신랑님. 네, 멋지게 한번 해주세요. 평생 행복하게 살자! 네, 박수 부탁드립니다. 이제 신랑님 신부님 옆으로 와주시면 되겠습니다. 정말 너무나 멋진 이런 축가까지 신랑님께서 직접 준비를 해주셨습니다. 너무나 감사드리고요. 자, 그러면 이제 이 결혼식의 마지막 순서 하나만을 남겨놓고 있습니다. 자, 신랑 신부의 행진 순서만을 남겨놓고 있는데요. 자, 신랑 신부가 이제 정식으로 부부가 되고 나서 함께 내딛는 첫걸음을 지금부터 가지는 거예요. 정말 중요한 순간이니까요. 제가 여러분들께 부탁을 한 가지 좀 드릴까 하는데, 자, 여러분들께서도 우리 신랑 신부의 앞날을 진심으로 응원하고 축하해주고 싶다 하시는 분들은요, 앉아서 박수 쳐주시는 것도 너무나 좋지만 잠깐이면 되니까 우리 모두 일어나서 박수를 쳐주시면 너무나 좋을 것 같습니다. 자, 다만 제가 강요하지는 않습니다. 혹시나 별로 축하를 안 하시는 분들은 가만히 앉아 계시면 되겠습니다. 아시겠죠? 자, 우리 모든 분들 일어나 주시길 바라면서요, 함께 내딛는 첫걸음입니다. 신랑 신부 행진! 다시 한번 안내드리겠습니다. 결혼식 이것으로 모두 마치도록 하겠고요. 사진 촬영이 있을 예정이니까 가족, 친구, 지인분들께서는 잠깐만 자리에 남아주시면 감사하겠습니다. 식사장소는 한 층만 내려가시면 됩니다. 2층 더 파티에 준비가 되어 있으니까요. 이동하셔서 즐거운 식사 시간 즐기시면 되겠습니다. 자, 같이 조심히 돌아가시고요. 남은 주말 행복하게 보내시길 바라겠습니다. 결혼식 이것으로 모두 마치겠습니다. 대단히